อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิฮู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ กำยองล้านนามีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจา แล้วใผในจาจักมาสืบถ้อย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋า ก็หมุนคืนมาฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนนะ ในขณะตี้เปิ้นหลับเปิ้นนอนกั๋น หลับไหลกั๋นเนาะ พักผ่อนสายต๋า พักผ่อนสายต๋า ก๋านหลับนอนนี่เป๋นก๋านพักผ่อนตี้ดีตี้สุดเน่อ ศรัทธาญาติโยมตังหลาย เพราะว่ามันตึงพักตึงก๋ายตึงใจ๋ตึงสมอง บ่ได้กึ๊ดหยังสักอย่าง ก๋านเฮานอนหลับนี่นะ มันตอดไปหมด ลมฮู้เน่อฮู้คิง คนหลับมีสตินะ เปิ้นจะเอาไปอุ้มไปวางไปตำตี้ไหนก็บ่ฮู้ บ่ฮู้คิงเนาะ ฉะนั้นก๋านเฮาหลับไหลเนี่ยเป๋นดีเน่อ ศรัทธาเน่อ เป๋นก๋านพักผ่อนสายต๋านะ เมาะเอี้ย ยามเมาะเอี้ยนะ เมาะไป 2 โมง 3 โมง 4 โมงเนี่ย โอ้ย มันหลับโมน มันหลับหลุ่มดี เปิ้นว่านะเนาะ แต่ในขณะเดียวกั๋น บางท่านบางคน สว อย่างเฮาเนี่ย กั๋นมันตื่นมาแล้วนี่ มันขี้นอนบ่หลับเนาะ กระส่ายกระสับเนี่ยก็ฟังมารายก๋าน ถ้านอนบ่หลับก็มาฟังรายก๋านตุ๊ลุงนี่เนาะ ตุ๊ลุงก็มานั่งอู้นั่งจ๋า เป๋นรายก๋านแรกตี้มาสดๆ เนาะ โตปิ๋นๆ นะ ศรัทธาญาติโยม ตุ๊ลุงจะมาอยู่วันอังคาร วันพฤหัส วันศุกร์ วันเสาร์นะ ก็ตั้งแต่เวลานี้เป๋นต้นไปเนาะ 3 โมงเถิง 5 โมง ก็เซาะหาเนาะ ค้นคว้า ค้นคว้าเอาสังก็เอาตังธรรมมรดกธรรมมาเตสน์พ่องนะ ธรรมปื้นเมืองสาธโวนั่นนะ บางเตื้อบางทีก็เอาธรรมบรรยาย ณ โอกาสบัดนี้นะ พ่องก็ซ้ำเตื้อก็เอานิยายธรรม ชาดกธรรม นิทานธรรมนี่นะ เติมมาออกมาในอินเทอร์เน็ตก็เอามาเล่าสู่จู้กั๋นฟังเน่อศรัทธา เอาละเนาะ เมื่อมาปะกั๋นแล้ว บ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้เนาะ ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตางคืนบุญ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา กั๋นเฮามีเปิ้นก็บ่ได้ยินออก ก็เดี๋ยวก็เอิ้นเอ่ยเนาะ อันดับแรกนี่ตุ๊ลุงก็จะไหว้พระหื้อเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้า ครอบครัวอยู่เย็นเป๋นสุขเน่อ ขจัดปัดเป่าโพยภัย เสนียดจังไรอันตรายตังหลาย มาลายหายสิ้นหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มโฮ่หอเฮือนเฮาเน่อ พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปโมทติ สุนักขัตตัง สุมังคะลัง สุปภาตัง สุหุตติตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตะเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธา ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม ข่วงแก้วตังสาม มาปกป้องดูแลฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา มาเผยแผ่สัจธรรมกำสอนของบวรพุทธศาสนา พระพุทธเจ้าของเฮาเนาะ มาปิ๊นเก๊าปิ๊นก๋านปกสร้างห้างแป๋งวัดวาอาราม ข่วงแก้วอารามตังสามของเฮานี่ หื้อก๋านกุ้งรุ่งเรืองเนาะ ปิ๊นตี้พักจิตพักใจ๋นะ ยึดเหนี่ยวจิตใจ๋ของป้อออกแม่ออกศรัทธา แต่มาบูรณะปฏิสังขรณ์สร้างวัดสร้างวา แล้วก็นำศีลนำตานเนาะ ได้มาปันศีลปันปอนหื้อกับศรัทธาญาติโยมนะ มาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เน่อ ป้อหลวงแม่หลวงเขาก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกหลานตานเต้ากั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่าได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีมไปนะศรัทธานะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลา ออกคุ้มออกโฮ่ก็หื้อมีสติก่อนสตาร์ทเนาะ รถมันนักมันหลาย ระวังตึงรถเปิ้นรถเฮานะ ขอเดินตางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคืนสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นครอบคลุมกั๋นหมดแล้วเนาะ ศรัทธา ฟังไปแผวหลายดอยปู้นน่ะนะ ไปแผวปู้นน่ะ ติดกับเจียงดาวปู้นนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ก็ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จ๋ำเริญ โชติธัมโม ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัวเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ยัน อสม. นะ เปิ้นก็ลิงก์สัญญาณไป ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีหลวงอาจ๋ารย์ท่านพระครูวาปี วรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่อมตะเพลงลูกทุ่งบักเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ จังหวัดเจียงใหม่ FM 100 วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม และขอบคุณตังพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอดเน่อ จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเนาะ แล้วขอบคุณสถานีวิทยุ มจร วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จีรศักดิ์ ปันลำ อันนี้เป๋นผู้อำนวยก๋าน ขอบคุณด็อกเตอร์แอม พัชริยา ฟองจันตา อันนี้เป๋นฝ่ายสถานี ฝ่ายวิทยุเปิ้นลิงก์สัญญาณไป ปี้น้องตางลำปาง เขลางนคร เมืองรถม้านะ ก็ฟังกั๋นหลายอำเภอเน่อ แล้วก็ปี้น้องบ้านไก๋นะฮะ หนุ่มนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านปู้นนะ สีคำเรดิโอนะ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามของสถานีคลื่นบุญแต่ละคลื่นเน่อ ตี้เปิ้นลิงก์สัญญาณ รับสัญญาณอันนี้ ไปสู่ต้านผู้ฟังตี้อยู่ตางบ้านตางจองเนาะ ก็ฟังกั๋นต๋ามอัธยาศัย ต๋ามอิริยาบถสี่ จะนั่งนอนยืนเดินนะ ก็ต๋ามอัธยาศัยจะได้ แล้วก็ขอขอบคุณตางคลื่นบุญเจ้าหน้าตี้ดีเจ ตี้เปิ้นคุมสถานีเนาะ ขอขอบคุณทุกๆ สถานี กั๋นมีเปิ้นเฮาก็บ่ได้ยินได้ฟัง ศรัทธาญาติโยมตังหลายเนาะ ฉะนั้นก็ฟังกั๋นไป มาปะกั๋นวันนี้ก็ตรงกับวันอังคารตี้ 11 แล้วกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันตี้ 11 เน่อ ของเดือนพฤศจิกายน 2568 มาเนี่ย 68 มาเนี่ยเน่อ เหลือแหมเดือนป๋ายก็ 68 ก็จะผ่านไป 69 ก็จะเข้ามา ญาติศรัทธาจะแก่กั๋นไปแถมปี๋นึ่งเนาะ ก็อันน่ะไปต๋ามวัยเนาะ วัยยะคือความเสื่อม เสื่อมไปพ่องเนาะ ร่างก๋ายของคนเฮานะ ก็จะมาเต๊อะเนาะ มันไปต๋ามวัย บางตี้บางแห่งก็ฝนอ่อย ฝนตก ตกก็บ่หลายเหมือนเก่า แต่ว่ามันตกสะสมเนาะ ทำหื้อดินปัง ตาฝั่งโยดดอย ทะลุปุปังก็มี มันอุ้มน้ำไว้ ไว้ มันก็สไลด์นะ ศรัทธาก็ระมัดระวัง ขอหื้อมันยั้งหื้อปอเต๊อะ ฝนเป๋นเจ้าเป๋นนาย ตกมาก็หนักล้ำไป น้ำมันท่วมน้ำนองนะ อย่าไปหย่อตางปู้นน่ะ ตางภาคกลาง ตั้งแต่ตางอันสุโขทัยยันไปเถิงกรุงเทพฯ ปอก้าเนาะ ตางน้ำอะ โอ้ ก็เป๋นเตื้ออีดู ปี้น้องศรัทธาใก้น้ำใก้ทาเนี่ย น้ำมันยึงขึ้นมาก็ทำหื้อน้ำท่วม น้ำท่วมนี่เขตนะศรัทธาเนาะ น้ำท่วมน้ำนองเนี่ย โอ้ เป๋นดีเอ็นดูเปิ้น ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก็ระมัดระวังตวยเนาะ เมื่อมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา ตุ๊ลุงก็หยิบเอาธรรมเตสนาเนาะ อานิสงส์ก๋านถวายสังฆทาน เอามาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยม แต่มีสองระบบ ทั้ง FM และ AM แห้งชาม หนังชาม ก็คือชั่วโมงแรกนี่จะเอาธรรมบรรยายเนาะ ชั่วโมงตี้สองจะเอาธรรมสาธโว มาเตสนาหื้อศรัทธาเนาะ ก๋านใผบ่หลับ ก็เดี๋ยวฟังธรรมตุ๊ลุงไป มันตึงหลับไปเองนะ มันเป๋นธรรมกล่อมหลับ อันกำก่อนนี่จะเป๋นธรรมมันบรรยายก่อนเนาะศรัทธา เป๋นธรรมบรรยายอานิสงส์ก๋านถวายสังฆทาน เป๋นเจื้อใด กำเดียวก็มาฟังกั๋นเนาะ เอาละเนาะ ตุ๊ลุงจะตั้งนะโมกั๋นเน่อ นะโมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ติ ณ โอกาสบัดนี้ ตุ๊ลุงก็จักได้แสดงพระธรรมเตสนา พรรณนาเถิงอานิสงส์แห่งก๋านทำบุญหื้อตานเน่อ แก่บรรดาป้อแม่ปี้น้องศรัทธานาบุญต้านผู้ฟังตังหลาย เปื้อประดับสติปัญญาเพิ่มพูนศรัทธาสัมมาปฏิบัติสืบต่อไป ดังมีใจ๋ความว่า สัง มาในเนาะ ดังมีใจ๋ความมาในสังยุตตนิกาย สคาทวรรค เปิ้นบอกว่ายังมีเทพยดาต๋นนึ่งเน่อ เปิ้นเข้ามากราบทูลถามพระพุทธเจ้า ซึ่งประทับอยู่ตี้เชตวันวิหาร ทูลถามปัญหาพระพุทธเจ้าว่า กิงมิตัง อัฏฐชาตัสสะ กิงมิตัง สัมปรายิกัง นี่เปิ้นแปลเป๋นไทยว่า อันใดเป๋นสิ่งตี้ต้องก๋าน อันใดตี้เป๋นมิตรนะ อันใดเป๋นมิตร อันใดเป๋นมิตรของคนปัจจุบัน นี่ อันใดเป๋นมิตรในภพเบื้องหน้า นี่เปิ้นตั้งกำถามว่าอย่างอี้นะ เทวดาเนี่ย เทพยดาเนี่ยนะ พระพุทธองค์ทรงพยากรณ์ว่า สหายเป๋นมิตรเมื่ออยู่ เมื่อผู้ต้องก๋านความปึงปาอาศัยเนี่ย สหายก็คือเปิ้นป้องเฮาเนี่ย กัลยาณมิตรเนี่ยนะ เป๋นตี้ปึง ตี้อยู่ ปึงอาศัย แล้วก็บุญกุศลตังหลายตี้เฮาทำแล้วเนี่ย ทำบุญไปนั้นๆ น่ะ ย่อมเป๋นมิตร เป๋นตี้ปึงในสัมปรายภพวันข้างหน้า นี่ศรัทธา คนเฮาทุกคนในโลกนี่นะ จะอยู่คนเดียวเดี่ยวโดดเดี่ยวดายไปบ่ได้ ต้องปึงปาอาศัยซึ่งกั๋นและกั๋นไป มีกู่ มีครอบครัว มีวงศาคณาญาติ มีมิตรแก้วสหายคำ มีพรรคพวกเปิ้นป้อง ฮ่วมก๋านฮ่วมงาน เนี่ย จ้วยเหลือเกื้อกูลกั๋น เพราะกิจก๋านงานบางอย่างนี่เฮาทำคนเดียวบ่ได้ ต้องอัน ต้องอาศัย อย่างเปิ้นว่าคนขายเนาะ คนขายโคนต้องอาศัยคนซื้อ คนซื้อก็อาศัยคนขายเนาะ ศรัทธา คนผลิตก็ต้องอาศัยโรงงาน โรงงานก็ต้องอาศัยคนนี่ จึงจะสำเร็จ บางคนอย่างนั้น เพราะว่างานบางอย่างนี่ทำคนเดียวบ่ได้ ต้องใจ๊เวลาหลายวันนะ ถ้าทำคนเดียว จ้วยกั๋น ถ้าว่าจ้วยกั๋นหลายคนนี่ วันเดียวก็เสร็จ นี่ อย่างกำพังเพยคนบ้านเฮา ภาษาบ้านเฮาเปิ้นว่า เยียะก๋านคนเดียวนี่มันอิดหิมต๋ายว่ะ ถ้าเยียะก๋านหลายนี่เหมือนเปิ้นหลิ้น แน่ หรือจะเรียกความสมัครสมานสามัคคี ซึ่งนำมาความสำเร็จ อันนี้ก็ยิ่งชัดเจนขึ้นไปแถมนะ อันนี้เพียงยกตั๋วอย่าง เพียงมาเปรียบเทียบนะ ก๋านงานอาชีพตี้เฮาต้องอุดหนุนเกื้อกูลปึงปาอาศัยกั๋น ในยามมีจีวิตอยู่ในโลกปัจจุบันนี้เท่านั้น นี่ บ่สามารถติดต๋ามไปสู่ปรโลกหน้าได้ เมื่อว่าเฮาแตกก๋ายทำลายขันธ์ลงไป ญาติปี้น้องมิตรแก้วสหายคำทรัพย์สมบัติ ก็เอาติดตั๋วไปบ่ได้ นี่ อันนี้เอาไปตวยบ่ได้ แม้แต่ว่าสมบัติเต้าปีกฮี้น ฮี้นนะ ปอบ่หันนะดู สมบัติเต้าปีกฮี้นนี่เฮาก็เอาไปตวยบ่ได้ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ไม่ยืนนาน จำต้องผ่านจากกันเมื่อวันตาย ส่วนความดีมีใจสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร เอาธรรม เอาอันก่อนมาประกอบหื้อหน่อยเนาะ ศรัทธาเนาะ สมบัติกู้สิ่งกู้อย่างนี่เอาติดตั๋วไปตึงบ่ได้เนี่ย ศรัทธา มีเงินคำกำแก้วก็ส่งตึงโรงพยาบาล มีลูกมีหลานก็ส่งตึกสุสานป่าจ๊า ยามหนุ่มไปปะกั๋นตี้โฮงเหล้า ยามเฒ่าปะกั๋นตี้โฮงยา ยามเมื่อเฮามรณานี่ไปปะกั๋นไหนตี้เซิงตะกอนเน่อ ศรัทธา อันนี้มันเป๋นสัจธรรมความจริงแต๊ๆ เกิดแก่เจ็บต๋าย เป๋นเรื่องของธรรมดานะ เนี่ย สมบัติพัสถานก็เอาตวยไปบ่ได้นะ เพียงแค่หื้อความสุขสำราญใน บานใจ๋ในโลกนี้ชั่วคราวเต้าอั้น จะต้องปัดพรากจากกั๋นไปนะ บ่มีหยังติดตั๋วเฮาไปเลยนะ เหลือแต่คุณงามความดีเต้านั้นเนาะ นะ เฮาล่วงลับดับขันธ์ไปแล้วนี่ยังสู้สัตว์สิ่งหิ่งห้อยบ่ได้ เปิ้นตึงว่า งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาคนยังเอาใจ๊กั๋นได้ จ๋าลวงสุดตับปุ๋มปอดใส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน สิ่งตี้จะเป๋นมิตรเป๋นเปิ้นไปก้ำจู เป๋นแก่นเป๋นผลบันดลบันดาลหื้อเฮาได้ฮับความสุขสำราญในปรโลกหน้านะ อย่างแต๊จริงก็คือบุญเนี่ย ศรัทธาเนี่ย บุญเนี่ยนะ บุญนิธิหรือว่าขุมบุญเนี่ย เฮาสร้างไว้ในโลกนี้เต๊อะเนาะ สร้างไว้หลายๆ โลง เฮากิ๋นตานไว้นักๆ พ่อง เฮาจะไปหวังลูกหลานจะมาตานหื้อเฮาเนี่ย โอ้ ซ้ำเติมนี่ อย่างเจ้าคุณ ท่านมหากมลน่ะนะ เจ้าคุณศรีธรรมานิเทศ ก็จะมาหวังรอหื้อลูกมาตานหาเฮากา หรือว่าจะรอหื้ออันลูกศิษย์ลูกหานี่ มันจะมาสุงปิ่นโตกา ไอ้น่ะ ลิ้นซ้อเหงือก ไอ้ว่ามันเป๋นจาใด มันลิ้นซ้อเหงือกไอ้น่ะ ฉะนั้นเฮาก็สร้างเอาไว้ทั้งโลกนี้ก็จะติดต๋ามไป เหตุนั้นพระพุทธเจ้าจึงได้ตรัสแก่เทพพยดาว่า สยังกตานิ ปุญญานิตัง มิตตัง สัมปรายิกัง เนี่ย เปิ้นก็แปลความว่า ความว่าบุญทั้งหลายตี้ตนได้ทำเอง บุญนั้นก็จักเป๋นเปิ้นไปในสัมปรายภพเบื้องหน้า นี่ บุญนั่นก็คือเป๋นเครื่องชำระจิตใจ๋ เครื่องชำระจิตสันดานหื้อบริสุทธิ์ดีงามเน่อ และอโลภะบ่โลภ อโทสะบ่โกรธ อโมหะบ่หลง อันนี้เป๋นสมุฏฐาน สิ่งลับ สิ่งรองรับ บุญนั้นเกิดจากไตรทวาร ก็คือตางกาย ตางกาย ตางวาจา และก็ตางใจ๋เน่อ เมื่อว่าโดยประเภทมีสามอย่างนะ คือตานามัยบุญสำเร็จโดยก๋านหื้อตานเน่อ เป๋นหนึ่งละ สอง ศีลมัยบุญสำเร็จโดยก๋านฮักษาศีลนี่ แล้วก็สาม ภาวนามัยบุญสำเร็จโดยก๋านเจริญเมตตาภาวนา บุญสำเร็จโดยก๋านหื้อตานนั้นก็คือก๋านเสียสละก๋ำจัดความโลภเน่อ ก๋ำจัดความโลภเนี่ย อย่างงานพระเวสสันดรเนี่ย เปิ้นมาเปื้อตานเนาะ เปื้อตานะปารมี ตานะปารมี พระเวสสันดรตานกู้สิ่งกู้อย่าง ตานข้าว ตานของ ตานเงิน ตานทอง ตานจ๊าง ตานม้า ตานแผวลูก ตานแผวเมียหมดดอก แน่ เนี่ย หวังอมตะธรรม หรือเบื้องหน้าบรรลุธรรม ฉะนั้นบุญสำเร็จโดยก๋านว่าตานามัยนั้นก็คือก๋านหื้อเสียสละ จะขจัดความโลภ ก๋ำจัดมัจฉริยะนะ มัจฉริยะก็คือความตระหนี่ขี้จิขี้เหนียวนี่นะ ความหันแก่โต ตานนั้นจะได้อานิสงส์อันยิ่งใหญ่ไพศาล ก็จะต้องเถิงพร้อมโดยสมบัติสามประก๋านเน่อ ก็คือเจตนา สมบัติเถิงพร้อมโดยเจตนาก็ได้แก่ ก่อนหื้อตานเนี่ยมีจิตใจ๋ผ่องใสอี้นะ ก่ำลังหื้อตานก็มีจิตใจ๋ยินดีอ่อนน้อมอิ่มเอิบอิ่มปีติเบิกบาน หื้อตานแล้วก็ยังบ่ขาดแคลน กิ๋นแหนงแคลงใจ๋มันยังสักอย่างนะ เพราะว่าวัตถุของตานพร้อมโดยวัตถุนะ วัตถุสมบัติก็เถิงพร้อมโดยวัตถุ ของนั้นตี้จะมาโดยความบริสุทธิ์ สุจริต บ่ผิดศีลผิดธรรม บ่ลัก บ่ฉ้อ บ่โกง บ่หยังใผมาตาน คือของบริสุทธิ์ของเฮา ปฏิฆาหกสมบัติอันนี้ก็สำคัญเน่อ ผู้รับตานก็คือสาธุเจ้าก้าเนี่ย ผู้ตี้รับส่วนบุญ เช่น พระสงฆ์ผู้ประพฤติดีปฏิบัติชอบ ตี้เฮาเรียกว่าเนื้อนาบุญเนี่ย อนุเคราะห์สงเคราะห์ปู๋จานะ ผู้สมควรสงเคราะห์นี่ สงเคราะห์ปู๋จานี่นะ ก๋านถวายสังฆทาน ก๋านถวายตานก็มีแยกก็เป๋นประเภทแหมแล้วนะ แยกประเภท เช่น ถวายตานเจาะจง ถวายตานเจาะจงรูปนั้นรูปนี้นี่ ออกจื้อออกนาม เปิ้นเรียกว่าปุคคลิกทาน ตานเฉพาะบุคคลได้บุญเหมือนกั๋น แต่อานิสงส์มันจะหน้อยบ่กว้างขวางว่านะ เอาตานยึดส่วนบุคคลนะนะ ก๋านถวายสังฆทานนี่ คือตานตี้บ่เจาะจงเน่อ บ่เจาะจงว่าจะเป๋นตุ๊เจ้าต๋นใด พระภิกษุต๋นใด พระครูต๋นใด มหาต๋นใดอี้นะ แต่บ่ได้กังวลว่า เออ ฮู้จักกั๋นก็คุ้นเคยกั๋นก้าเอ๊ะ หรือว่าบ่คุ้นเคย ก็คือตานหมดอะ โดยศรัทธาปอใจ๋เนาะ โดยตี้ว่าศรัทธาปอใจ๋ นิมนต์พระสงฆ์ พระมาทำบุญตี้บ้าน หรือว่าตี้วัด ตั้งแต่สี่ต๋นขึ้นไป สี่รูปขึ้นไปนี่นะ เปิ้นเรียกว่าถวายสังฆทาน นี่ มีอานิสงส์มากเนาะ บัณฑิตผู้ฮู้กล่าวไว้ว่า หื้อตานแก่พระพุทธเจ้า 100 ครั้ง ยังบ่เต้าถวายตานสังฆทานหนึ่งครั้ง ก๋านทำบุญถวายสังฆทานหนึ่งครั้งในชีวิต โดยความศรัทธาตั้งใจ๋บริสุทธิ์เน่อ องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ผลบุญแห่งสังฆทานจักจ่วยบันดลบันดาลหื้อผู้ถวายทุกภพทุกชาติ จะบ่ได้ปบความตุ๊กข์นะ ความลำบากยากเข็ญ แม้จะเกิดมาร้อยจาติจ๋นเถิงพระนิพพานก็ต๋าม อานิสงส์สังฆทานก็ยังบ่หมด หมายเถิงตานบุคคล ตานบุคคลตี้ควรตาน ตี้เป๋นเนื้อนาดี บุญก็เจริญงอกงามดี ฉะนั้น นี่ บุญกุศลตี้เฮากระตำนี่ ศรัทธาญาติโยมตังหลาย นอกจากจะนำความสุขกาย ความสบายใจ๋ หื้อในปัจจุบันนี้แล้ว ก็ยังสามารถอุทิศส่วนบุญนี้ไปเถิงวงศาคณาญาติเน่อ ญาติกาวงศา ปู่ย่าต๋าทวดตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าตวย ดังพุทธภาษิตในอังคุตตรนิกายเปิ้นรับรองไว้ว่า ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง ความว่าบุญนี่ บุญตังหลายย่อมเป๋นตี้ปึงของสัตว์โลกตังหลาย ทั้งโลกนี้แล้วก็โลกหน้าเน่อ บุญยังเป๋นกัลยาณมิตรคอยติดต๋ามผู้กระทำบุญนะ เนี่ยแปลว่าบุญก้ำจูฮักษาเน่อ บุญเนี่ยมันติดต๋ามเฮาไปเหมือนเงาติดต๋ามตั๋วเฮาไปทุกหนทุกแห่ง บุญเนี่ยนะ เฮาไปตี้ไหนแล้วมันแคล้วคลาดปลอดภัย ประสบอุบัติเหตุนี่นะ เฮาบ่เป๋นสังเอ้ยนะ บุญคุ้มครอง บุญพาฮักษา บุญปกปักฮักษา เอี้ย ศรัทธานะ เปิ้นว่าดุจญาติมิตรของตน ผู้คอยอยู่นะ ถ้าเฮาเนาะ หันญาติผู้จากไป มาไปเมินละ เปิ้นปิ๊กมาเนาะ คอยจัดแจงหาอาหารต้อนฮับ บุญยังส่งผลหื้อได้มนุษย์สมบัติแน่ มนุษย์สมบัติ สวรรค์สมบัติ ถ้าชำระล้างบาปกุศลกิเลสอาสวะได้ อาจจะเข้าเถิงพระนิพพานสมบัติแน่ อย่างบ่ต้องสงสัยแน่ ป้อแม่ปี้น้องศรัทธาต้านสาธุชน ต้านผู้ฟังตังหลาย ได้ฮ่วมกั๋นประกอบพิธีทำบุญสังฆทานในวันนี้นะ หรือว่าวันต่อไปเนี่ยก็ขอบุญกุศล ขออนุโมทนาส่วนบุญตี้ป้อออกแม่ออกศรัทธาเอ้ยเนาะ ได้ทำบุญบำเพ็ญกุศล หรือว่าได้ฟังเตสน์ฟังธรรมกั๋นในโอกาสกาละตี้คราววันนี้ ก็ขอหื้อเฮานั้นอยู่ดีสบายนะ ตี้เปิ้นว่า สุสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟังเนาะ ฉะนั้น เตสนาบรรยายมาเนาะ ตุ๊ลุงได้เตสนาบรรยายมาก็หันว่าสมควรแก่กาละเวลาในเรื่องอานิสงส์สังฆทานคาถา ปอสมควรแก่กาละเวลา ก็จะขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปศรัทธา ทำอานิสงส์ถวายสังฆทานเน่อ ศรัทธาเน่อ เอามาเตสนาหื้อศรัทธาได้ฟังกั๋นไปเนาะ เอาปอนนี้ก่อนเนาะ เอาปอนนี้กำนึ่งเกิน วันนี้จะได้ปอนตึงชั่วโมงแรก ชั่วโมงสองเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบธรรมไปผูกนึ่งแล้ว โลงเอ้ย หลับไปแล้วกา เนี่ย เปิ้นว่าฟังธรรมก่อมหลับนะ ธรรมก่อมหลับ จบลงไป ต๋อนนี้ไปตุ๊ลุงจะอันเอาเรื่องนิวรณธรรม นิวรณ์ห้า มาเล่าสู่จู้กั๋นฟังกั๋นเน่อ ศรัทธา บัดนี้ก็จะกล่าวโดยนิวรณธรรม ตังห้านะ มันเป๋นเจื้อใด ธรรมตี้เป๋นเครื่องครอบงำจิต และก็ปิดบังตางกุศล เรียกว่านิวรณธรรม มีอยู่ห้าอย่างกั๋นเน่อ คือหยัง นึ่ง นึ่งก็ความปอใจ๋รักใคร่ในอารมณ์ตี้มีรูปเป๋นต้น มีรูปเป๋นต้น เรียกว่ากามฉันท์นะ หรือว่ากามฉันทะเนี่ยนะ สอง ปองร้ายผู้อื่น เรียกว่าพยาบาทเนี่ย พยาบาทคาดแควนไว้ ป่อยทั้งสักหว่างกั๋นได้นะ แต่ล้างแค้นกั๋นเลยนะ นี่ปองร้ายบ่เนาะ ปองร้ายบ่ สาม ความตี้มีจิตหดหู่และเคลิบเคลิ้มนะ เรียกว่าถินนมิทธะ นี่ ถินนมิทธะนะ เคลิบเคลิ้มนี่อยู่ในเหงาใค่หลับเอ้ยจ๋าเนาะ สี่ ฟุ้งซ่านและรำคาญ เรียกว่าอุทธัจจะกุกุจจะ นี่ ห้า ลังเลไม่ตกลงได้ เรียกว่าวิจิกิจฉา นี่ เปิ้นว่าอกุศลธรรมห้าอย่างนี่นะ ย่อมปิดบังตางกุศลแห่งคนเฮาตังหลาย คือปิดบังจิตใจ๋ ปิดบังจิตใจ๋ของเฮา เฮาต้านตังหลายเนี่ย หื้อเศร้าหมองบ่ผ่องใสวะ นี่ แล้วก็บ่ได้หันธรรมซึ่งเป๋นของดีได้ เหตุนั้นเฮาต้านตังหลายควรระวังไว้ว่า ไว้ทุกเมื่อ อันนึ่ง นักปราชญ์เจ้าตังหลายเนี่ย ได้ตั้งสมถะ ได้ตั้งงั้นสมถกรรมฐานไว้หื้อได้ ปฏิบัติแล้วก็เจริญนะ ก็เปื้อจะหื้อเป๋นตี้ระงับดับเสียซึ่งนิวรณ์ ตังห้าประก๋านนี้นะ บ่หื้อมาครอบงำจิตหื้อเฮาได้นะ โดยประสงค์ว่าประกอบด้วยองค์ห้า แล้วก็ละเสียยังองค์ห้า องค์ห้าเนี่ย ละเสียยังองค์ห้า ก็หมายความว่า อันว่าประกอบด้วยองค์ห้า แล้วก็ละเสียซึ่งองค์ห้านั้นก็คือ นึ่ง วิตกแน่ วิตกนี่ก็คือ ยกจิตขึ้นสู่อารมณ์กรรมฐาน แล้วก็ละเสียซึ่งถินนมิทธะ นี่ สอง วิจารณ์ วิตกวิจารณ์น่ะเนาะ วิจารณ์นี่ก็คือพิจารณาอารมณ์กรรมฐาน แล้วละเสียซึ่งวิจิกิจฉา นี่ สาม ปีติเนาะ ความอิ่มเอิบ ความชื่นชมยินดีในอารมณ์กรรมฐาน แล้วละเสียซึ่งพยาบาท นี่ สี่ สุขะ นี่ สุขะนี่ก็คือความสุข แล้วก็ความเบิกบานใจ๋ในอารมณ์กรรมฐาน แล้วละเสียซึ่งอุทธัจจะกุกุจจะ นี่ ห้า นี่เปิ้นว่า เอกัคคตา เอกัคคตา ใจ๋สงบระงับ เป๋นอันนึ่งอันเดียวในอารมณ์กรรมฐาน แล้วละเสียซึ่งกามฉันท์ นี่ อันนี้เปียงบอกไว้เปียงเต้าอี้เนาะ อันนี้จบลงไปแถมแล้ว ศรัทธาญาติโยม จบลงไปแถมบทนึ่งเนาะ อันนี้เป๋นหนังสือเก่าโบราณ เอามาเล่าสู่จู๊กั๋นฟัง แล้วอันนี้มี โอ้ อันนี้ตุ๊ลุงเกยว่ากั๋น เอาไว้หน่อยเนาะ เป๋นก๋านตี้ว่าเอามาเสริมแหมหน่อย สุขนะ เปิ้นอู้เถิงเรื่องความสุขนะ สุขเพราะมีข้าวไว้กิ๋น สุขเพราะมีดินไว้อยู่ สุขเพราะมีคู่นอนนำ มีคู่นอนนำ สุขเพราะมีเงินคำ ติ๋มไต สุขเพราะมีเฮือนหลังใหญ่มุงกระดาน สุขเพราะมีลูกหลานมานั่งเฝ้า แน่ และเปิ้นอธิบายว่า ความสุขนั้นเกิดจากมีข้าวไว้กิ๋นตลอดปี๋ เนี่ย ตึงบ่ได้เดือดร้อนอะนะ และพอเดี๋ยวนี้ข้าวมันถูกกว่า เปิ้นว่านะ โอ้ย โดย คนนั้นเปิ้นเจ้านาน่ะ ข้าวนี่ถูกเลย มาม่ากั๋น เอามาเปรียบมาม่า มาม่าถุง 7 บาทกั๋น อี้ว่า เปิ้นว่านะ เออ มันก็ปี๋ฮ้ายปี๋ดีอย่างลำไยเนี่ยก้าเนาะ แต่เวลาก๋านเยียะนาทำนาเน่อ ความสุขนั้นเกิดจากก๋านมีข้าวไว้กิ๋นตลอดปี๋ โดยตี้บ่เดือดร้อนนะ สุขเพราะมีตี้ดินไว้อยู่ เฮามีคุ้มมีโฮ้ มีตี้ทำกิ๋น มีไฮ่นาป่าตั้ง มีเรือกสวน สุขเพราะมีเงินมีทองมากมายวะนะ เฮามีเงินมีทองไว้นะ ไว้กิ๋นต๋อนเฒ่าต๋อนแก่ สุขเพราะมีบ้านหลังใหญ่ๆ อี้นะ แน่ เตื้อก็บ้านหลวงกงในได้ลูกหลานบ่อยู่ตวย เหลือก็สองเฒ่าอี้ก็มีนะ สุขเพราะมีลูกหลานมานั่งเฝ้าปรนนิบัติ เนี่ย สิ่งเหล่านี้จะเป๋นความสุขตี้แต๊จริงหรือ อี้นะ จะเป๋นความสุขตี้แต๊จริง หรือว่าสุขจอมปลอม เนี่ย อันนี้เปิ้นก็เขียนห้อยไว้เนาะ เออ อันนี้ก็เอามาเสริมเหียหน่อยนึ่งนะ ศรัทธา คู่มือชาวพุทธ อี้โล เออ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม เออ อันนี้ก็เป๋นเรื่องเล่า เออ แล้วก็ได้เตสน์น้ำเตสน์ธรรมจบไปผูกนึ่ง ศรัทธา ก็จบไปผูกนึ่ง ก็ขออนุโมทนาเนาะ ก็เดี๋ยวจะเตสน์ในผูกถ้วนสอง เป๋นอันธรรม มรดกธรรมปื้นเมืองเนาะ มรดกธรรมปื้นเมืองเรื่องหยัง อานิสงส์ของก๋านตานหาผู้ล่วงลับดับขันธ์ อันนี้จะมีเจ้าภาพหลวงตามูลเนาะ หลวงตามูล เปิ้นอยู่วัดหนองเจริญ ตำบลหนองปลาสวาย เปิ้นจะอุทิศถวายหื้อกับต้านครูบาเจ้า ต้านพระครูพิธานสาธุกิจ หรือว่าครูบาสมบูรณ์นี่นะ ขันติทโลนะ อดีตเจ้าอาวาสวัดหนองศูนย์ อดีตตี้ปรึกษาเจ้าคณะตำบลหนองปลาสวาย ก็เดียวกั๋นเนาะ เออ แต่ว่านี่ต้องขอโต้ษตวยนะ ศรัทธาเนาะ ก็มาออกรายก๋านได้เหียชั่วโมงเดียวอะ เถิง 3 โมงเถิง 4 โมงแล้วก็อันจะหยุดยั้งอะ พักครึ่ง พักเบรกอีกอะ แล้วคอมตุ๊ลุงนี่มันบ่ฮู้เป๋นจาใด มันมีตั๋วกั้นนะ กั๋นเฮาเต๊กโอเคนี่ถ้าจะดี มาเต๊กตางขวานี่ถ้าจะดี เอ อันโอเคนะ แล้วมาเต๊กอันซ้ายนี่มันเป๋นตั๋วฝรั่ง อังกฤษตุ๊ลุงก็อ่านบ่ได้นะ ปะโถ วูบเดียวนี่มันดับไปหมดอะ คอมมันนี่ก็ มันก็ไฟมันบ่เหือแล้วนี่ แล้วมันจะมีเลขตั๋วฝรั่ง แล้วก็มันจะมีเปอร์เซ็นต์มานะ ตั้งแต่ 0 ไปเถิง 100 ปะโถ กว่ามันจะเถิง 100 ปี๋จัดหมื่นปู้น จบจัด จบ 100 แหมกำเดียวขึ้นมีแถม 0 เปอร์เซ็นต์นะวะ เอาแถมรอบหนึ่งอันตัน แถมกำนี่ตั๋วน้อยเนาะ เออ เผลอมาผอมกำลงเลยเวลาไป 11 นาฬิกา เปิ้นตัดสัญญาณไปหมด กว่าคอมตุ๊ลุงจะเหือ ไฟมันจะเหือไหมน่ะ มันจะดีน่ะ มันของมันเก่าล้ำไป ศรัทธาเนาะ มันเฒ่าเหมือนเจ้ามันเนี่ยนะ ตุ๊ลุงก็บ่ใจ้จ่าง แต่หื้อนะก็จ่างปิดเปิดเด้อะ เออ ผมจะว่าแกว่นชัดแต่หื้อนะ เรื่องคอม คอมอย่างหมดนี่นะ เทคโนโลยีหมดเนี่ย เออ ก็เลยได้จัดได้ชั่วโมงเดียวนะ ขอโต้ษเน่อว่านี่นะ เจเจ เปิ้นก็โทรมาถาม มา เป๋นจาใดตุ๊ลุงเนี่ย ก็มันเป๋นอย่างอี้กะ เออ ก็เลยว่า เออ อันก็เป๋นจั่งอันเนาะ เปิ้นก็เลยเปิดอันเทปเก่า เทปเก่าของพระครูสุเมธกับอาจ๋ารย์พระครูอภิวัตรอู้กั๋น โอ้ สมอนแล้วตุ๊ลุงอู้กั๋น ปะโถ อันนี้เทปเก่านะ เปิ้นมีก๋านโทรศัพท์กั๋นฟังกั๋นเนี่ยนะ ฉะนั้นก็ เออ พลาดไปเนาะ บ่เป๋นหยัง เออ วันจันทร์หน้าค่อยว่ากั๋นใหม่ เอาละเนาะ ต๋อนนี้ตุ๊ลุงก็คงจะพักเบรกหื้อกำกะแหเนาะ แต่เหมือนว่านะ ว่าพักเบรกปุ๊บนะ ดับเลย จะได้พักครึ่งกั๋นเน่อ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี๋เตียวไปเตียวมาสักหน่อยเนาะ ยืดเส้นยืดสาย กำเดียวมาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไปเน่อ เจริญปอน สมนางดังตนเว้า เหนือดาวเสียจริงยิ่งนา แม่สายจิตนี้ก็ช่างสดสวย เว้าลำเนาแล้ว สดสวยดูช่างนา นี้แม้นว่าไปแบกยาก แม้นใครได้ไปรู้จัก ก็มีจุดจา เมืองฝางถิ่นนี้เป็น ยังไม่แจ้งตั้งหน้า สว่างฟ้า แม่อายประเสริฐ ที่ดอยแสนทาง ตาม เสียงดาวแหว่งคางดังฟังร้อง แดนดินที่เหนือที่จงริรมชื่นชมสุข บ่เกยไปเห็นบ่จบ งาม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  มาแล้วเมืองฟ้า หลายเพียงไหน จากไป เมืองเหนือฝังใจบ่ลืม ยังอายไม่อายประเสริฐ ที่ดอยสะอาด เสียงดาวแหว่งคางดังฟังร้อง แดนดินที่เหนือ ริรมชื่นชมสุข ลาแล้วเมืองฟ้า ยังไง จำต้องจากไกล เมืองเหนือฝังใจบ่ลืม เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกกำ ยกย้ายค่ายตี้ เดินไปเดินมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ของลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธากั๋น ในเวลาต๋อนนี้ก็เวลา 4 โมงกับ 7 นาทีแล้วเนาะ ศรัทธา ตี 4 กับ 7 นาทีแล้ว ตื่นกั๋นมาพ่องแล้วบ่ ถ้าว่าเปิ้นเป๋นป้อก๊านายขาย เปิ้นก็จะปืดร้านปืดโฮง แล้วก็ไปซื้อของกาดเหนือมาขายกาดใต้ คนเฮากิ๋นกับกาดเนาะ ตึงมื้อตึงวันนี่นะ ต้องไปนั่งถ้า ป้อก๊าเปิ้นมา เอาผักปังมาจ่ออี้ เอากาดมาจ่ออี้นะ เอาพริก เอาน้ำพริกมาตำ ตำน้ำพริก ตำน้ำพริกดิบนะ น้ำพริกหนุ่ม จิ๊นมาลาบอะ มันแล้วแต่เนาะ ศรัทธา แล้วแต่งบประมาณในกระเป๋า ก็กิ๋นไปเต๊อะ ข้าวป๋าอาหารนี่เป๋นอาหารหล่อเลี้ยงร่างกายเนาะ อาหารหล่อเลี้ยงร่างกาย ข้าวป๋าอาหารน่ะ แต่อาหารใจ๋ก็ต้องปึงธรรม เอาธรรมะกับกล่อมจิตใจ๋เฮาไป ศรัทธาญาติโยมตังหลาย เมื่อเฮากิ๋นข้าวกิ๋นน้ำนะ ข้าวน้ำตกเถิงต๊องเป๋นยาติ๊บนะ กองทัพนั้นเดินด้วยท้องเนาะ ศรัทธา เอา ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรม เจ้าภาพก๋านเตสน์วันนี้ก็เป๋นเจ้าสมณะศรัทธาเนาะ หลวงตามูล หลวงตามูลนี่เปิ้นอยู่วัดหนองเจริญปู้นนะ ก็มาร่วมก๋านร่วมงานในฐานะลูกศิษย์ลูกหาครูบา วัดหนองเจริญ วัดหนองศูนย์นะ หนองศูนย์ ครูบาสมบูรณ์ ขันติทะโล หรือว่าพระครูพิธานสาธุกิจ เปิ้นได้ละสังขารโดยวัย 83 พรรษาเปิ้นก็ 63 เนาะ หลวงตามูลนี่ยัง 84 ก่อนนะดู ยังแก่เหลือครูบาน่ะ ก็เตียวได้ไปปิ๊นนะ ศรัทธา มานั่งพิจารณาผ้าตวยกั๋นน่ะ หลวงตามูลนี่เปิ้นก็หื้อคาถามาเหมือนกั๋นน่ะ หื้อคาถามา ก็เดี๋ยวจะลองอ่านคาถาหลวงตามูลเนี่ย บึดก่อนเนาะ ปล่อยเตสน์ธรรมจบก่อน หื้อคาถาก๋างปะคอว่ะเนาะ คาถาคนเฒ่านะ ก๋างปะคอ ก้ามหยังกะไอ้น่ะ หลวงตามูลเปิ้นก็อุทิศบุญกุศลหื้อกับ ถวายกับครูบาเนาะ สมบูรณ์ ขันติทะโลเนาะ ค่ำวันนั้นเปิ้นก็แต่งตั้งรักษาก๋านแตนเจ้าอาวาสละ ตุ๊ปี้แดง หรือว่าต้านอาจ๋ารย์เกียรติพงษ์นะ ต้านอาจ๋ารย์นี่เปิ้นก็อยู่กับ ก๋ำกับครูบาเนาะ มาแต่เหิงเมินนาน เปิ้นก็จบปริญญาเหมือนกั๋นนะ ฉะนั้นก็ ต๋อนนี้ไปตุ๊ลุงจะได้ว่าธรรมกั๋นเน่อ ศรัทธา ฟังน้ำฟังธรรมไป อันนี้เป๋นธรรมกล่อมหลับโดยแต๊เน่อ ศรัทธา ฟังไปก็หลับไปเน่อ ธรรมหยังตุ๊ อานิสงส์ตานหาผู้ล่วงลับดับขันธ์เนาะ ลองฟังผ่อเน่อ ป้อจ๋ารย์ ป้อหนานอ้าย แพร่โป่ง มาราธนาธรรมกำ นิพพานัง เยนะกะลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุทิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตถิยัง วิหะรันโต อะรัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอบุญอันนี้ไปรอดเลี้ยววาย ดังเฮาจักไขบอกเล่าต๋ามนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอารามนะ อันเหลืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ผารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตาจาตนามาจารี ดังนี้กิละ ดังได้ยินมา ยังมีพราหมณาผู้นึ่งไซร้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุ้มก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้าศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรเกี่ยวแก่สหาย อันจุติต๋ายไปสู่โลกหน้า ละคาบกว่าเป๋นปี๋ อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่คะเนงหายังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปันนะรัตติง ยังมีในคืนนึ่งไซร้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อยในปราสาทซอยใสสี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา คะเนงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี ว่าพ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจ๊า กันว่าเขาพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบนนะ ป้องกระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระตำบาปเหลือหลาย กันว่าเขาต๋ายมวยม้าง อันว่าบาปอันเขาได้สร้าง ก็จักส่งอยู่หื้อได้เมือสู่อบาย จักมีอันใดหมายจะหมายจ้วยกำ หื้อได้ล่วงล้ำตางผ่าน เล่าหื้อต้านไปหายังสรรพสัตว์ต๋าน้อยใหญ่ จักรอดได้ไขว่สันใด หื้อต้านไปหลายหลาก หรือบุญนั้นหากสูญหาย ตานหื้อแก่คนต๋ายนั้นไซร้ เขาจักได้หรือจา พราหมณ์ก็มาสังกาในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย คนหญิงจายข้าใจ๊หาดอกไม้ดวงบานนะ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทรงญาณยังจอด ก็ไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนีต๋นยอดซ้อย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ข้านี้เล่าก็มาสังกา ว่าสัพเพสัตตา มวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ปาวงศา กระตำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือตันไปนั้นเล่า ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซ้อยบุญนาเตสนากล่าวแก่ หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโข ภควา เตสัง วจนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงาม กันว่าพราหมณ์ผู้เฒ่ามาต้านเล่า ปุจฉาพระเต พระสัตถาต๋นผ่องผ่านแผ้ว ก็มาไขขะอุบแก้วเตสนากล่าวเป๋นคาถาว่า อัฏฐาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ตัจจา ปุพเพ กตมนุสสารัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่กะนิ่งหา ยังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคนนะ บุญกุศลหลายแล อันป้อแม่ญาติกาตานไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณา ต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อแก่ต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียร กับตังสามเณรใหญ่น้อย ตี้มีศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลาย ก็จักได้ไปรอดไปจุจอดผันผาย กันว่าผู้ต๋ายฮู้แล้ว ก็มีใจ๋ผ่องแผ้วโมทนา บุญบ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กระตำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบ ล่วงร้าย มโนกรรมร้าย ใจ๋หยาบบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่ห่อนได้ กระตำเตียวตางดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กรรมเวรนี้เสี้ยงขาด บุญกุศลจึงจักมาป้าตอดตำ ก็จักได้นำคืนสู่ในตี้อยู่สถาน ได้สำราญจื้นจ้อย ต๋าบอดต่ำก้อย เครื่องขีของได้มีมวลหมู่ อันมีอยู่โลกา คนมรณากล้าพราก ก็บ่อาจจักลากต๋ามตวยไป เว้นไว้แต่โมทนาไม้หยาดน้ำ กั๋นบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบนนะ หรือว่านำเอาต๋นไปสู่ในตี้อยู่เนรปาน ดังนิทานกล่าวจี้มีดังนี้ ดาฟังบัดนี้แด่เต๊อะ อทิเตกาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ มีกหบดีผู้นึ่งไส้ บ้านอยู่ใก้เมืองราชคฤห์ปุรี กหบดีผู้นี้เล่าก็มีลูกเต้าจายเดียวใจ๋ มันเหลียวกล้าหยาบ มักกระตำบาปเหลือหลาย ก๋านว่ามันต๋ายเจียรจากลาระพราก เป๋นผีกรรมบ่ดีสร้างไว้ ก็ไปตกเอาไหม้ในอบาย ก็มาเป๋นตุ๊กข์หลายไหม้มาด บ่อยู่บ่ขาดนำนา ส่วนปิต๋าป้อเจ้า ก็มายินโศกเศร้าอาลัย น้ำต๋าไหลอาบย้อย ย้อนว่าฮักลูกน้อยปุตตาอยู่ ต่อมาวันนึ่งเล่าความโศกเศร้าหาหมายหาย ก็มาขงขวายตกแต่งยังเครื่องปิ่มแปงไตรยาตาน อัฐบริขารเครื่องอาด แล้วอาราธนาพระมหาสารีบุตรหน่อเนา กับตังภิกขุเจ้าตังหลาย แล้วก็มาถวายข้าวน้ำวัตถุพร่ำต๋ามมี แล้วอุทิศบุญศรีไปหายังสรรพสัตตามวลหมู่อันสถิตอยู่ถ้วนหน้า กู้แหล่งราชฐาน แล้วก็มาส่วนบุญตานไปหายังปุตตาลูกเต้า ก็มีหั้นแลนา อัฏฐะในกาละนั้นไซร้ ก็ยังมีเตปะไท้ต๋นผู้นึ่ง อายุเขาดับขันธ์ผ่อผิวพรรณตั๋วเก่า ดูหม่นเศร้าเสียสีสันยามมี ก็ฮู้ใคว่ว่าจักใก้ไกลกล้า มรณะกล้อยกลาด จีวิตขาดต๋ายไป จึงเลี้ยวไหว้ก้มเกล้าขาบไหว้เล่าวันตา ในกาละนั้นนา กหบดีได้แผ่บุญศรีไปหายังสัพเพสัตตามวลหมู่ถ้วนหน้ากู้ตั๋วต๋น บุญกุศลสุดยอดก็ได้ไปรอดเตปะไท้ลวดยั้งไว้บ่ต๋าย แล้วกลับก๋ายจมจื้นปีติตื่นมนัสสา ก็ไขวาจาโมทนาว่า สาธุ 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 สามตี้ กุศลมีผ่องแผ้ว กันว่ากาคาดแคล้วพายพลัน บ่ดับขันธ์กล้าพรากจีวิตจากเสียต๋น ด้วยบุญกุศลนั้นไซร้ เตปะไท้บุญนำก็ได้นำเอาข่าวไปบอกข่าวไขขาน เอาบุญตานตังหลายไปกฎหมายกล่าวอู้ หื้อลูกกหบดีฮู้ต๋ามลายแลนา โสตังสัตวา ในกาละบัดนั้นไซร้ กันว่าเตปะไท้บุญนาไขกิริยาบอกกล่าว เพศต๋นนั้นได้ฟังข่าวกิริยาก็กล่าวกำโมทนาโอกาส เพศต๋นนั้นก็มาก้อยกาดจากอบาย ได้กลับก๋ายไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สะทานะโส อุปะกัปปะติ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณายังหมู่วงศา ป้อแม่มิตรเกี่ยวแก่สหายคาม อันอนิจจกรรมลาพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋จื้นเจยบานเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบาน นำมีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมายอถวายภิกขุตังหลายน้อยใหญ่ ด้วยต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นกุณหลายมากกว้าง บ่อาจอ้างใค่จะใค่ ก็บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณ์ผู้ใหญ่ผู้เฒ่า ฟังพราหมณ์ ฟังพระเจ้าไขจ๋าแก้ปัญหาหลายแล ก็หายแก่สังกา โสมนัสสา จมจื้นปีติตื่นเจยบาน ก็นมัสการก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้นา หมายมีศรัทธาหมู่เฮาเจ้าข้าตังหลาย ก็มีจิตเจตนาดีมากกว้าง มาปากั๋นก่อสร้างตางบุญ เปื้อจักอุทิศหนุนไปหาผู้ต๋าย ลอนว่าได้วางจิตใจ๋อารมณ์อาลัยไปบ่จ้าง ได้ไปตกต้องวางจตุรอบาย ได้ตกตุ๊กข์หลายไม่เอา ก็ขอผละบุญอันนี้เล่า จงไปยกพราก ย้ายพรากหื้อได้ป๊นจากตางตี้พาน ได้สุขสำราญล้ำเลิศปา หื้อเมือเกิดเมืองสวรรค์ หรือผละบุญตันต๋นผู้ต๋ายมีมาก ได้ไปเสวยสุขอยู่ในภาคเมืองบน ก็ขอบุญกุศลนี้เล่าไปเติมเข้าจูหนุนได้ หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วยอดมหาเนรปาน บ่อย่าจะแลนา นิฏฐิตากิริยาอันกล่าวยัง ธรรมอานิสงส์ก๋านกระตำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมอานิสงส์ตานไปหาผู้ตี้ล่วงลับดับขันธ์เนาะ ก็ได้เตสนาเป๋นมรดกธรรม ศรัทธาตังหลายฟังหลับไปแล้วก้า หลงฟังธรรมก่อมหลับอะ ธรรมก่อมหลับ ก็เจ้าภาพเนาะ ก็หมายมีเจ้าสมณศรัทธาหลวงตามูล วัดหนองเจริญ เปิ้นได้ทำบุญตานเป๋นก๋านน้ำก๋านธรรมอุทิศถวายแด่บารมีธรรมหลวงปู่ครูบาสมบูรณ์ขันติทโล หรือว่าราชทินนามของเปิ้น ท่านพระครูพิธานสาธุกิจ อดีตเปิ้นเป๋นเจ้าคณะตำบล ตี้ปรึกษาเจ้าคณะตำบลหนองป๋าสวาย อดีตเจ้าอาวาสวัดหนองศูนย์เนาะ วันนั้นตุ๊ลุงก็มีบุญได้ไปจ้วยเปิ้นนอนหั้นสองคืน ศุกร์เสาร์ตี้แล้วเนี่ยก็บ่ได้ออกรายก๋านอะ ไปนอนปู้นสองคืนอะ แล้วก็ขอบคุณตุ๊ปี้ก้วยตวย อ้ายสม อ้ายทองอินทร์นะ เปิ้นเอารถมาส่งอะนะ เอาละ เอาปอนธรรมไว้ก่อนเด้อ เอาปอนธรรมไว้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมาวัฑฒันติ อายุวัณโณ สุขังพะลัง เอา ได้ปอนสองแจ้น ชั่วโมงแรกก็ได้ปอน ชั่วโมงตี้สองก็ได้ปอน ขอบคุณข้าวแต๋นนะ ข้าวแต๋น มา น้ำแตงโมแม่อำพรตวยเนาะ บ้านเหล่ายาวใต้ เปิ้นเอามาเป๋นก๋านเตสน์สองถุง ข้าวแต๋นน้ำแตงโมนะ ขอบคุณแม่อำพร บ้านเหล่ายาวใต้เนาะ นะ อ่ะ จบลงไป นอกจากนั้นแล้ว หลวงตามูลจะหื้อคาถาตุ๊ลุงว่า คาถาก๋างคำคอยนะ ก็ก้อยเอามาขยายเนาะ โอ้ มันก็บ่ยาวเหมือนเก่า คนเฒ่าเปิ้นฝากคาถามา เขาแล้วก็ฝากมากำอะ คาถาเจ็บหัวอะนะ มนๆ ใส่ผ้าปกแล้วเอาบุบหัว ผ้า มันจะว่าอันนี้นะ เอาผ้าเฮานี่กะ มนๆ ใส่แล้วเอามา บุบปุ๊บโหตี้มันเจ็บอะ โอ้ อันก็เปิ้นเขาบ่ได้ขายยาแก้ปวด อู้หลิ้นหลวงต๋าน่ะ หลวงต๋า อ้าว เปิ้นบ่ได้ขายยาแก้ปวดโหสูงอะไง เอ้ย จ๋าเป๋นกำอู้เปิ้นเนาะ คนเฒ่า มึนๆ เนี่ยก็มาปะกั๋นเนาะ เปิ้นก็เอาธรรมตานหื้อตุ๊ลุงหลายผูกเนาะ จริยะตังเจ็ดก็แม่นดูนะ แต่อยู่ตางปู๊นเนี่ย ตุ๊ลุงเอาวิทยุแดงน้อยไปนะ บ่ได้ยินเว้ย สถานีเฮาบ่ได้ยินสักเตื้อ ปู๊นนี่มีแฟนคลับเนาะ มีคนฟังอะนะ ตางปู๊น เพราะวิทยุมันดังอะ อ้าว ต๋อนนี้ไปตุ๊ลุงก็เอานี่มาว่าแถมกำนึ่งเกิน เวลาตึงปอเลอะเปอเต๋ออยู่ คุณธรรมจ๋ำเป๋น นี่ คุณธรรมนี่คือหยัง คือคุณงามความดีตี้ทุกคนควรสั่งสม หื้อเกิดมีในตนเน่อ ป้อแม่อยากหื้อลูกมีคุณธรรม เนี่ย ครูบาอาจ๋ารย์ก็อยากหื้อมีลูกศิษย์ หื้อลูกศิษย์มีคุณธรรม เจ้านายผู้บริหารก็อยากจะหื้อลูกน้องในองค์กรมีคุณธรรม ทุกคนต่างอยากหื้อคนตี้ตนเองเข้าไปเกี่ยวข้องหื้อมีคุณธรรม นี่นะ ลูกน้องป๋องปายก็ขอหื้อมีคุณธรรม ก็คะแนนว่าเจ้านายมีคุณธรรมนี่นะ ลูกน้องป๋องปายก็จะมีคุณธรรมไปต๋ามนั้น ก็ทางตี้ควรนั้นเฮาทั้งมวลต้องสั่งสมคุณธรรมความดีหื้อมีในตนเสียตวยเต๊อะ แล้วก็ถ้าถามว่าเนาะ หากถามว่า คุณธรรมอะหยังตี้จ๋ำเป๋นเร่งด่วนในยุคในสมัยปัจจุบันเนี่ย มันจะเป๋นคุณธรรมอันใดตี้เร่งด่วน ตี้ว่ามันจ๋ำเป๋นตี้สุดอะ ต่างคนต่างกึ๊ดเนาะ ต่างคนต่างกึ๊ด ต่างจิตต่างใจ๋ ต่างสถานะ นานาจิตตัง น่าจะตอบกั๋นนะ เปิ้นว่าน่าจะต่างกำตอบ ต่างกำตอบแน่นอนอะนะ คุณธรรมตี้อันโดยด่วนนี่นะ ส่วนตั๋วเปิ้นว่ากึ๊ดว่าคุณธรรมสี่ประก๋านนี่ เป๋นคุณธรรมจ๋ำเป๋นเหมือนอาหารจานด่วนเน่อนะ ใผมีพ่อง คุณธรรมเหมือนอาหารจานด่วนสี่อย่างนี่มีหยัง นึ่ง ยึดมั่นในกตัญญู เนี่ย สอง ฮู้ฮักสามัคคี สาม มีความซื่อสัตย์สุจริต สี่ เห็นชีวิตเป๋นอนิจจัง เนี่ย ญาติศรัทธา เปิ้นว่าข้อตี้นึ่งเนี่ย ยึดมั่นในความกตัญญูเนาะ กตัญญูนี่มาเป๋นตี้นึ่งเน่อศรัทธา ถ้าหากว่าไปอยู่ตี้ไหน สถานะใดก็ต๋าม จะเป๋นผู้นำคนก็ต๋าม เป๋นหยังก็ต๋าม เป๋นผู้ใหญ่ผู้โต ถ้าบ่มีความกตัญญูฮู้คุณป้อแม่อี้นะ มันก็บ่เจริญเน่อศรัทธาเนาะ นะ เปิ้นว่ายึดมั่นในความกตัญญู เฮาอยู่ตี้ไหน หื้อมีความ เฮาก็เกิดมาจากป้อจากแม่ ต้องมีความกตัญญูฮู้คุณป้อคุณแม่ คุณป้อมีเต้าใดนะ คุณแม่มีเต้าใด นักหนาปาป๋านนะ เปิ้นเลี้ยงดูใหญ่หน้ากล้าบานมาสูงฮ่ำสูงเฮน จ๋นว่าได้เป๋นใหญ่เป๋นโตนะ ก็ย้อนสองเฒ่านี่เนาะ ขายไฮ่ขายนาไปหลายปัน ขายงัวขายควาย สูงฮ่ำสูงเฮนเนี่ย จ๋นว่าได้เป๋นใหญ่เป๋นโต ถ้าลืมคุณเตวบุตรเตวดาตังสองนี่ก็ ก็แล้วเอ้ยเด้อเนาะ อันนี้เป๋นพระเจ้าคินเฮานี่ พ่องนี่เปิ้นเงินเดือนแรกนี่เปิ้นบ่ใจ๊นะ เปิ้นเอามาหื้อป้อหื้อแม่ก่อนนี่ดูนะ เป๋นความภูมิใจ๋ตี้ได้กิ๋นเงินเดือนนะ แล้วก็บางพ่องเนี่ยเปิ้นเกี่ยวข้าวเนี่ย เปิ้นสีข้าวแล้วเนี่ย เปิ้นยังบ่กิ๋นเด้อดู เอามานึ่ง แล้วก็เอาไปตาน ตานข้าวใหม่กั๋นดูนะ เอาไปเป๋นบาตรปู้นน่ะ บาตรหยัง บาตรตุ๊เจ้า ในตานข้าวใหม่นะเนาะ ศรัทธา เปิ้นก็อุทิศบุญกุศลไปหื้อป้อหื้อแม่ตี้อันเป๋นมรดกไฮ่นาป่าตางสืบทอดหื้อลูกหื้อเต้าเอี้ย ศรัทธา อันนี้ก็คือเป๋นความกตัญญูอย่างนึ่งเนาะ กึ๊ดเถิงบุญเถิงคุณ บางคนนะก็ป้อแม่ปลูกสวนปลูกนา ปลูก บ่าม่วง บ่าลำไยไว้ ปี๋นึ่งก็ขายนะ ก็ได้หลายหมื่นหลายแสนนี่นะ สมัยมันแปงนั่นนะ ขายก็ได้หมื่นหลายหมื่นหลายแสน เออ กั๋นขายมาได้แล้วก็เล้ง เล้งเจ้าตี้สวนหื้อเรียบร้อยแล้วก็ได้หักลบกบหนี้ อย่าหยอดเหลือตะหือ แล้วก็แป๋งโก๊ะข้าวแป๋ตาน นะ ตานหื้อป้อหื้อแม่ อี้ก็มีนะ ศรัทธา อันนี้ก็ถือว่าเป๋นความกตัญญูต่อป้อต่อแม่ตี้ละมรดกตกทอดไว้หื้อลูกหื้อเต้าเนาะ อันนี้ข้อตี้นึ่ง ความกตัญญู ข้อตี้สอง เปิ้นว่าความสามัคคี สามัคคีคือพลัง โดยศรัทธา ถ้ามีความสามัคคีกั๋น ทำอะหยังก็จะสำเร็จลุล่วงไปโดยดี งานน้อย งานใหญ่ก็เป๋นงานเล็กเบาบางไป ถ้าเฮามีความจ้วยกั๋นหอบก็จ้วยกั๋นตุ้ม ด้วยความสมัครสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น อันนี้คือความสามัคคีคือพลัง สาม ความซื่อสัตย์สุจริต อันนี้ก็เป๋นความซื่อสัตย์สุจริต จริงอกจริงใจ๋ซึ่งกั๋นและกั๋นนะ และก็สี่ เห็นชีวิตเป๋นอนิจจัง นี่มันบ่แน่นอนนะ ศรัทธาญาติโยมเนาะ เป๋นอนิจจังนะ จะไปมั่นใจ๋ว่าชีวิตเฮาจะยั่งยืนยืนยงนานไป มันบ่แน่ ศรัทธา เฮาก็ต้องมีความระมัดระวัง บ่มีความประมาท อนิจจัง วันนั้นเฮาผ่อในคลิปน่ะเนาะ ตี้เปิ้นส่งไลน์หื้อปะกั๋นผ่อในมือถือปู้นนะโลงเนาะ อัยก๋านจังหวัดเจียงใหม่อะ โอ้โห ก็อยู่ตรงหน้าตุ๊เจ้า แต่จะไปตอดผ้า แต่ใส่สูทขาวจะดีนะ เออ อันก็งูเง่างูเง่า ลูกหา เปิ้นก็เป๋นลุ่มลูกหานะ ศรัทธา นะ เป๋นอนิจจังเนาะ บางคนนั้น อนิจจังคือความบ่เตี้ยงแน่นอนเนาะ ศรัทธาเนาะ ฉะนั้นก็ระมัดระวังเนาะ พระธรรม 84,000 พระธรรมขันธ์ 100,000 คุณความดี มีความกตัญญูเนี่ยเป๋นพื้นฐานเนาะ เนี่ย เป๋นเก๊ากั๋นนะ ความกตัญญูข้อแรกปู้น เป๋นพื้นฐาน เปิ้นว่าความกตัญญูกตเวทีเป๋นฐาน เปิ้นว่าถ้าชอบควรนำไปใจ๊ หากใจ๊จ้วยส่งเสริม แล้วก็สร้างหื้อเกิดมีในตน แล้วก็คนรอบข้างตวย นี่ อันนี้นะ ศรัทธาญาติโยมเนาะ อ้าว ก็จบลงไปนะ เป๋นความ เป๋นคุณธรรม คุณธรรมสี่ข้อนะ ตี้ตุ๊ลุงได้เอานำมาเสนอก็คือ ยึดมั่นกตัญญู รู้รักสามัคคี มีความซื่อสัตย์สุจริต แล้วก็เห็นชีวิตเป๋นอนิจจังไม่แน่นอนนะ วันพุธก็เซาะมาแถม วันพฤหัสเหมือนกั๋นเนาะ ก็เซาะมาแถมเนาะ ศรัทธาญาติโยมตังหลาย คาถาหลวงปู่นี่เอาไว้นี่ก่อน ต๋อนนี้ไปตุ๊ลุงก็ขอใจ๊เวลาประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์เกินเน่อ ก็มีอยู่นะ ศรัทธาญาติโยมตังหลายนะ ในวันตี้ 13 เนาะ ศรัทธาญาติโยม วันตี้ 13 นี่เปิ้นก็จะมีก๋านตอดผ้าป่าสามัคคี ตอดผ้าป่าสามัคคี เปื้อเปิ้นจะสร้างถนนหนตางขึ้นสู่สวรรค์ สองเลนนะ ตอดผ้าป่า จะได้ไปทำถนนขึ้นสำนักสงฆ์ตี้วัดแม่หลองใต้ สำนักสงฆ์แม่หลองใต้นะ ปู้นน่ะ อำเภออมก๋อยปู้นน่ะเนาะ ศรัทธาเนาะ วันตี้ 13 พฤศจิกา พุกฮือเนี่ยเน่อ เปิ้นจะเอาตี้วัดม่อนห้วยแก้วเป๋นฐาน ในเมตตาธรรมพระครูกัลยาณปราโมทย์ เปิ้นก็จะอาศัยวิหารหลวงปู้นน่ะ มาเป๋นตี้ฮับผ้าป่าสามัคคีแต่ละสายเนาะ ศรัทธา ฉะนั้นก็เปิ้นจะตอดต๋อนบ่ายเน่อ ต๋อนเจ๊าก็ไปกั๋นหา ตี้วัดม่อนห้วยแก้ว วัดของพระอาจารย์สมหวัง ปัจจัยเหล่านั้นเนี่ย เปิ้นก็จะเอาเข้าวัด วัดอันม่อนห้วยแก้วนะ เปิ้นก็จะหอบ จะเอาไป ปู้นน่ะ เอาเป๋นปูน เป๋นเหล็กปูนหินดินทราย ไปแป๋งหนตางขึ้นสำนักสงฆ์แม่หลองใต้ อำเภออมก๋อยปู้นนะศรัทธา โดยคุณโยมพนิตา พรหมมินทร์นี่เปิ้นก็เป๋นประธานเน่อ นะ เป๋นประธาน โดยถ้าใผจะเป๋นเจ้าภาพกองบุญละ 250 บาท หรือว่าต๋ามแต่เจตนานะ ก็คะแนนว่าไปกิ๋นไปตานกั๋น ปักตุ่นไปกิ๋นไปตานกั๋นเน่อ ตี้วัดม่อนห้วยแก้ว วันตี้ 13 พฤศจิกานะ 13 ก็เป๋นวันศีลพอดีเฮ้ย เป๋นวันพฤหัสบดีนะ วันตี้ 13 นะ ก็เจิญเน่อ ศรัทธาญาติโยม คณะสงฆ์คืนสีขาวนี่เปิ้นก็ไปหมด ต้านมหาเปิ้นก็จะมาสมชาตินะ มากิ๋นมาตานกั๋น แล้วก็วันตี้ 13 พฤศจิกาเหมือนกั๋นเน่อ ตี้วัดตาขามนี่ อำเภอจอมตองนี่ เปิ้นจะมีป่อยหลวงเสนาสนะเน่อ วันตี้ 13 นี่นะ ตี้วัดท่าข้าม อำเภอจอมตองอะเนาะ แล้วก็วันตี้ต่อไป ในวันตี้ นี่ตุ๊ปี ต้านพระอาจ๋ารย์อรุณ ชุติปัญโญ วัดโสภณาราม เปิ้นฝากประกาศมากำเนาะ เปิ้นฝากประกาศมาว่า เปิ้นจะมีก๋านพระสงฆ์แล้วก็ญาติโยมเปิ้น เปิ้นเป๋นพระนิสิตนักศึกษานี่จะ เปิ้นปฏิบัติธรรม มจร นะ ศูนย์ปฏิบัติธรรม มจร เปิ้นจะไปปฏิบัติธรรมหลังวัดน้ำบ่อโลงเนี่ยนะ ใผจะไปร่วมทำบุญ จะเป๋นเจ้าภาพอันนึ่งใดก็ติดต่อตี้พระอาจ๋ารย์อรุณ ตั้งแต่วันตี้ 6 เถิง 15 พฤศจิกานะศรัทธา 6 เถิง 15 ก็เถิงวันเสาร์นี่แหละนะศรัทธาเนาะ ตุ๊ลุงก็บ่ฮู้รายละเอียด วันนั้นก็ก่ำลังจะไปสวดมนต์ เณรก็ตี๋ระฆังแล้ว ต้านพระอาจ๋ารย์อรุณก็โทรมา ตุ๊ลุงก็จดปูนจดผิด ก็ฮู้ว่าวันตี้ 6 เถิงวันตี้ 15 พฤศจิกา เปิ้นปฏิบัติธรรมอยู่เน่อขณะนี้นะ ตี้หลังวัดน้ำบ่อโลงนะ หลังวัดน้ำบ่อโลง ก็มีพระสงฆ์แล้วก็ญาติโยม ศูนย์ปฏิบัติธรรม มจร เนี่ย เปิ้นไปปฏิบัติธรรมกั๋นตี้หั้นเน่อ ใผจะไปเป๋นเจ้าภาพน้ำปานะก็ขอเจิญกั๋นได้เนาะ แล้ววันตี้ 15 16 พฤศจิกา นี่ วันเสาร์วันติ๊ดหน้านี่นะ ตี้วัดหนองยาวปู้นเน่อ วปป เวียงป่าเป้า เปิ้นจะมีงานฉลองเสนาสนะ พร้อมกับฉลองพัดยศพระครูใหม่ตวยกั๋นเนาะ พระมหาสมชาติ นันทธรรมิโก เปิ้นได้เป๋นพระครูในราชทินนามตี้พระครูปริยัติธรรมาวุธ พระครูปริยัติธรรมาวุธเน่อ เปิ้นเป๋นพระนักเทศน์ประจ๋ำจังหวัดเจียงฮายนะ โอ้ย เตสน์ธรรมมาทีนี่อย่างน้ำไหลอะนะ วันตี้ 15 เปิ้นได้สืบจะตานะ 16 ก็แห่โคตานเน่อ ไปกิ๋นไปตาน คณะคืนสีขาวก็ดีนะ ก็ไปโฮมแสดงมุทิตาจิต แล้วก็ไปป่อยโหลงตี้วัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นมีป่อยโหลงเสนาสนะ แล้วก็ฉลองพัดยศพระครูใหม่ตวยนะ พระครูปริยัติธรรมาวุธเน่อ 15 เนี่ยก็สืบจะตา 16 ก็แห่โคตาน พฤศจิกาเนี่ยนะ วันพูกวันฮือเสาร์ติ๊ดเนี่ยก่ะ แล้วงานต่อไปก็จะเป๋นงาน 7 เถิง 10 สอบนักธรรมแล้วไปว่าแล้วนะ 5 เถิง 10 ธันวา อันนี้งานเข้ากรรมเริ่มเข้ามาแล้วเน่อ 5 เถิง 10 ธันวา 68 นี่เปิ้นจะมีงานเข้ากรรมปฏิบัติธรรมตี้ข่วงแก้วอารามตังสาม วัดล่องช้าง ตำบลท่าตุ้ม อำเภอป่าซางเน่อ ในเมตตาธรรมต้านพระครูสุคนทศีลวิมล เจ้าคณะตำบลท่าตุ้ม แล้วก็พระปลัดเน่อ ปลัดสังหมู่นะ ลืมจื้อเปิ้นไปนะ ขอสุมาเนี่ย เปิ้นโทรมานะ แล้วก็ต่อจากหั้นก็วันตี้เนี่ยก่ะเนาะ วันตี้ 16 เถิง 20 ธันวานะ 16 เถิง 20 ธันวา ก็จะมีงานเข้ากรรมนะ ตี้ศูนย์ปฏิบัติธรรมตี้บ้านเหล่าปุงเสือเน่อ เหล่าปุงเสือเปิ้นจะมีงานเข้ากรรมเหมือนกั๋นนะ ก๋างเดือนนี่เน่อ วันตี้ 16 เถิง 20 ธันวานะ ต้าน ตี้อันเปิ้นจะสร้างเสนาสนะเนาะ เปิ้นก็ฝากประกาศมานะ แล้วก็แถมงานนึ่งเข้ากรรมเหมือนกั๋นเน่อ ในวันตี้ 28 ธันวาคม เถิง 1 มกรานี่เข้า 2 ปี๋กั๋นเน่อ ปี๋ 68 กับปี๋ 69 มันเชื่อมกั๋น ตี้เข้ากรรมตี้ข่วงแก้วอารามตังสาม ตี้วัดใหม่เชตวัน อำเภอดอยหล่อเนาะ ครูบาวัง แล้วก็ตุ๊ปี้โอเขานี่ เปิ้นจะเข้ากรรมส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ 28 เริ่มจุโคละนะ 28 29 30 31 32 เออ 32 มีกะ แล้วก็วันตี้ 1 มกราเนาะ โดยเฉพาะวันตี้ 31 นั้นน่ะ รอยต่อนะ เปิ้นก็จะมีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ตวยเนาะ ก็ไปกิ๋นไปตานกั๋นเนาะ ไปรวมสร้าข้าวจังหันตอนเจ๊า สร้าข้าวบาตร ทำบุญตักบาตรตอนเจ๊า กิ๋นข้าวน้ำข้าวงาย แล้วก็จะตานน้ำตานธรรม ทำก้อมทำยอย ตานหาผีต๋ายก็ดี หรือว่ากั๋นเวลาค่ำมาก็ไปสวดโยโกฮ้อง แล้วก็ไปฟังเตสน์ฟังธรรมกั๋นเนาะ งานเข้ากรรมจะเป๋นอย่างอี้นะ ศรัทธา จะเป๋นอย่างอี้เป๋นประจ๋ำเนาะ แล้วก็วันตี้ 5 6 7 นี่ก็ธันวาเนาะ งานปอยหลวงตี้วัดสันเมิงเนาะ อำเภอเวียงหนองล่อง ในเมตตาธรรมอาจ๋ารย์ต้านพระอาจ๋ารย์เณรหลัก ปัญโญนันท์เนาะ เปิ้นจะมีเข้ากรรมปฏิบัติธรรมกั๋น เออ สุมาเด้อ เปิ้นมีปอยหลวงเนาะ เสนาสนะเปิ้นเนาะ วันตี้ 6 นะแห่โคตาน วันตี้ 7 ก็ตอนเจ๊าก็ตักบาตร ต่อก็ถวายตานเสนาสนะเนาะ ตี้วัดสันเมือง พระอธิการอิทธิกรเขานี่ แล้วก็ป้อหลวงสมชายเพิ่มบุญมาเขานี่ ผู้จ้วยกับป้อลามเขาเนาะ ป้อจ๋ารย์ ไปโฮมทำบุญกั๋นเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็ต่อจากหั้นมาก็มีงานไหนแถมนี่ ก็จะมีงานกั๋นอยู่เรื่อยๆ อะ ศรัทธา ช่วงปี๋ส่งท้ายนี่นะ ก็จะมีงานเข้ากรรม แล้วก็งาน มกราปู้นนี่มันว่าเตื้อเนาะ มันไก๋อยู่ มกรา ก็ว่าเตื้อ มันปี๋หน้าปู้นนี่นะ แล้วก็ต๋อนนี้ไปก็ตุ๊ลุงก็จะลองมาตักตังไลน์กั๋นเนาะ ศรัทธา ตักตังไลน์ก่อน แต่ว่านี่สุมาเตื้อเนาะ แต่ทำนาทีเฮ็ดผัก เฮ็ดชั่วโมงเดียว ชั่วโมงต่อไปก็เป๋นว่าอัน คอมตุ๊ลุงก็มีปัญหานี่ คอมนี่นะ ก็มีปัญหาอยู่นะ อ้าว อันนี้ก็ชมรมสกาย 67 นะ แล้วก็มีแม่หลวงสุมาลังกาพิน ปู๊นเปิ้นอยู่บ้านป่าห่า เมืองจีปู๊นนะ ฟังอยู่เน่ออี้นะ แล้วก็มีอุ๊ยสาวคุ้มตะวัน อุ๊ยสาวคุ้มตะวันนี่เปิ้นอยู่ปู๊นเมืองหวะกั๋นเนาะ อยู่บ้านปู๊นน่ะ ลงเหนือเนาะ ดอยสะเก็ด โยมยุพิน หอมมาลา ปี้น้อยก็ฟังจากบ้านแม่โยก บ้านแม่โยก ยายซิวเขาก็ฟังอยู่ก้า ยายซิว เดี๋ยวก่อนเน่อ คอมว่าอัน มือถือตุ๊ลุง มันวอดไป ไฟมันวอดไป เฮอมาละ เฮอมาละ เดี๋ยวก่อนเน่อ มันจ่าเอ้ยนี่ ปริญญาเอกวัดราชในเมตตาธรรม อาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำ ไหว้สานะครับเน่อ ไหว้สา โยมนวลสิริหินเขียวนะ ฟังอยู่ ไหว้สาตุ๊ลุง ยงยุทธมณีวรรณ ไหว้สาครับ อันนี้ปู๊นเปิ้นอยู่ลำปางปู๊นเน่อ อยู่ลำปางก็คืออยู่บ่อแฮ้วลำปาง มาหาตุ๊ลุงสองเติมปะ ป้อหลวงสุเมธ เอาแก่เก่ามาเลย ป้อหลวงเสี่ยว ป้อหลวงสุเมธ อินตะแก้ว แก่เก่าฟังอยู่เน่อครับ นี่เปิ้นน่ะนะ อยู่สันก๋ำแปงปู๊นเน่อ แม่ครูธัญญา กศน. เน่อ ทองอิ่มนะ ก็ฟังอยู่นะ แล้วก็มีบุญส่งจากลำปาง ไหว้สานะครับเน่อ บุญส่งจากลำปาง แล้วก็โยมจากดอยน้อยพัฒนา หนองหานสันทรายเนาะ ก็ฟังอยู่ แม่บุญปั๋น ตาเหียง ปู๊น ห้วยงูใน ฝางปู๊นเน่อ แน่ แล้วก็โยมกนกพิชัยนา อยู่อันห้วยงูในเหมือนกั๋น บ้านเดียวกั๋น ฝางปู๊นน่ะ แม่ โอ้ อันนี้บุญทัน บุญทัน ลือโหลงเน่อ ฟังอยู่เน่อนะ ฟังตวยหลับตวย ก็เป๋นธรรมดาเนาะ อันนี้ตางฤๅหลวงเฮานะ เหลือเกิดลูกแตนอยู่ก้า แม่สิรินทิพย์ บุญเลิศ อ้าว จบ อ้าว สายนี้มาหลายเตื้อ อ้าว ฮับไปกำกั๋นเน่อ โทรมาตี้ 089 955 6506 เจริญปอน วัดสะทายเจ้า อ๋อ หลวงตา หลวงพ่อกฤษเนาะ อากาศเย็นเหมือนกั๋น เริ่มเย็นแล้วนะ มันเริ่ม อากาศเริ่มหนาวแล้ว เริ่มหนาว ครับ ครับ เดี๋ยวบิณฑบาตเนาะ ครับ หลวงตากฤษ พุทธอุทยานปางโม่ปู้นเน่อนี่นะ เจียงดาวปู้นนะเนี่ย ฟังอยู่เจียงดาว เลยปางเฟิ่งปะ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ใครจะฝากเข้านำฟังเอา พอ 7 โมงปู้นนะเจ้า วันนี้ตอนทิ้งลูกไปนะเจ้า ทางย่านนี้เปิ้นตอนเนาะ เข้านำออกทางลุงดองเป๋นตอนนึ่งนะเจ้า มันมีเจ็ดตอนนะเจ้า เอา 6 ก็ 2 โมงนะเจ้า วันนี้เข้านำสุกกฐินนะเจ้า ไหว้สาเจ้า เจริญปอน เจริญ เจริญปอน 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 เจ้า วันอังคารด้วยความเคารพ โอ้ หลวงพ่อมานิดเนาะ ฟังธรรมเดี๋ยวนี้ อานิสงส์ก๋านหาคนต๋ายกำเจ๊กะ เออ แม่นนะกะ แม่นนะกะ แม่น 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 โอกาสต่อไป หลวงพ่อยังเกยเตสน์อยู่ เออ ขอเอาอัน พระครูยองเลย เอาใช่ สมมาเต๊อะ ตุ๊ลุงเตสน์ อานิสงส์ก๋านฟังธรรมหน้าศพแถมพุ่ง โค่นเอาไปติ๊กๆ เน่อ เออ น่าได้เสาะหากั๋นนะ เออ ต้านธรรม ฟังตุ๊ลุงก็ฟังตุ๊ลุงยองเนาะ มันตั้งใจ๋ฟังแล้ว มันตี 2 ไปฟังไปเลยอะ โอ้ นี่นะ ตื่นเจ๊านะ โอ้ ตื่นเจ๊าลงมา โอ้ ฟังธรรมตุ๊ลุงวันนี้ วันอังคารมันมีรายก๋านตุ๊ลุงอยู่เนาะ เออ กำเดียวต้านพระคุณเจ้าลำปางหมดเน่อเนาะ เออ แม่นอะ อันเดียวกับต้านอาจ๋ารย์สาธิตอะ ธีรปัญโญนะ แล้วก็พ่อหลวงก็เริ่มจะมาแล้วเนาะ เออ แต่ก็ก๋านงานนี่มีอยู่ก้าตำบลน่ะ ก็มันไก๋อยู่ ผมก็บ่กล้าจะขออันตุ๊ลุงประกาศเตื้อ เพราะวัดวันนั้นเป๋นวัดตุ๊ลุงเล็ก เปิ้นตานประจ๋ำปี๋ แล้วต้านพระคุณเจ้าวัดปางก๋อง วัดอาจูขี้เมี่ยงว่ะ โอ้ ว่าผมมาปึกนึ่งว่า ขอตุ๊ลุงจ้วยนิมนต์ในตำบลตะแปะพง ป้อยหลวงปี๋หน้าว่าก่อน นำว่าเตื้อเนาะ นั่นก็ว่ากั๋นมาลูนครับ กำนี้มันก็จะมีงานเข้ากรรมตวยแถมเนาะลุงเนาะ เออ มีงานเข้ากรรมตี้ไหนแถม เออ โอ้ มันต้องจะมีเกินตลอดเหมือนปี๋แล้วน่ะ เข้ากรรมก็ตึงนักอยู่ อ๋อ ปี๋นี้มันจะหนาวนักเนาะ เออ มัน ก็นัก มันหนาวก็เพราะว่าตุ๊เจ้าเข้ากรรมนั่น ก็ บ่ใจ้หนาวนะ เออ นะ เออ มันหนาวอะ เจ็บเอวจ๊ากแล้ว ฟังแล้วก็อู้กั๋นม่วน เอ้า อ๋อ ไหว้สาครับ อย่างตอนนี้กั๋นเนาะ ครับ ไหว้สาครับ หลวงพ่อมานิษฐาวโร วัดใหม่ มีโชคหอมบุญบ่เน่อนี่นะ ก็ขอบคุณหลายๆ เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ขอบคุณแหมวันเน่อ ตื่นขึ้นมาได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุง ได้ปอนสองต๋อนแล้วเน่อ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านห้องละปูนนะเจ้าตุ๊ลุง โอ้ ได้ฟังกั๋นนักกั๋นหลายเน่อ สายใต้นี่นะเจ้าตุ๊ลุงเจ้า กราบไหว้สานะตุ๊ลุง สาธุ สาธุเจ้า เออ เออ เข้ามา เข้ามาแถมมีเวลาอยู่เน่อ 089 955 6506 นะ เจริญปอน เออ สะเมิงเนาะ เออ คนลือสะเมิง คนลือสะเมิงอะเจ้า เจริญปอนเนาะ ฟังเจ้าแล้วเนาะ เออ เจริญศรีล้านนานะเจ้า อ๋อ จ้ะ จ้ะ ชัดเจน สาธุ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง มา เออ ป่าแดดดอนใจเนาะ เจ้า ดีเจ้า เอ โอ้ ชัดเจนดีเนาะ เจ้า สาธุ เจ้า สาธุ เจริญปอน เออ ตังหลาย อ๋อ ชัดเจนดีเนาะ เออ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดอะ ครับผม ฟังอยู่นะครับ เออ อันนี้ หงเปา หมู่ 4 เนาะ แม่หลวงต้นเขาก็ฟัง แม่เหลียวเขาก็ฟังครับผม เออ ปี้นันทิมก็ฟังอยู่กะฮะ ครับผม กำลังใจตุ๊ลุงด้วยครับ เออ ก็ยินดีเนาะ ยินดีหลายๆ โอ้ อ้าว 0899556506 บางทีมาก็เด้ง มาก็เด้งเด้อ เอามาใหม่ ครับผม โอ้ โยมธนากรเนาะ ครับ นั่น สีคำเรดิโอครับ ฟังอยู่ เออ สีคำเรดิโอเนาะ ฟังชัดเจนดีเนาะ เจ้าค่ะ ไหว้สาเจ้า เออ เจริญพรเด้อ เจริญพร เจ้า ฟังแต่ตี 3 แล้วเจ้า โอ้ ตื่นเจ๊าได้ ตื่นเจ๊ารอฟังตุ๊ลุงแล้วกะ เออ ไอ้ตี้ตานในสังฆทานได้เหมาะเนาะ เออ นั่นกะ นั่นได้แหละ ได้หมด เจ้า เดี๋ยวตุ๊พาได้ละ อาจารย์เจ้า ตุ๊พาตานจัดหลายเนาะ โอ้ นั่นกะ เจ้า สาธุ เจ้า สาธุเน้อ ขอบคุณเน้อ โยมธนากรเนาะ กับภรรยา วันนั้นเปิ้นก็มาตานตี้เนี่ย เจริญปอน ไหว้สาครับตุ๊ลุง ติดตามฟังอยู่เน้อ โอ้ ปอหนานประเสริฐมาแล้วเนาะ นาน้อยนาแดง ครับ ยังชัดเจนเลยตุ๊ลุง ครับ ชัดเจนเนาะ ไอ้เนี่ยครับ หัวอกม่วนใจ๋เนาะ อันบัวนำธรรมมาใส่นำใส่ดังหน้า นำธรรมก็สอนอยู่ใจ๋นำเจริญรุ่งเรืองดีครับลุงเนาะ เออ แม่นนะ แม่นนะ เออ กำลังใจ๋ตุ๊ลุงครับ ขอตุ๊ลุงอยู่ดีมีสุขนะครับเนาะ โอ้ ขอบคุณปอหนานเน้อ ดีนะครับ สาธุ ครับ จบไปตึกปอหนานเนี่ยก็เน้อ ศรัทธา เวลาตุ๊ลุงจบปอดี วันต่อๆ ไปก็ค่อยมาทำใหม่เนาะ ก็ขอขอบคุณกู้เสงกู้สายตี้โทรมาติดก็ขอสุมา แล้วก็ศรัทธาตี้เปิ้นได้ฟัง ตลอดเถิงตังเจ้าหน้าตี้ดีเจตี้คุมสถานี ต๋อนนี้ไปก็จะได้ตัดสัญญาณไปตี้น้องเจเจเน้อ ฮับงานต่อไป ฟังต่อไปนี่ก็ต้านอาจ๋ารย์สาธิต ธีระปัญโญ สบเตินเน้อ รายก๋านธรรมาภิวัฒน์กั๋นต่อไปเนาะ อยู่ดีมีสุขเน้อ อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง